전자레인지로 익어도 돼? 우삼겹에 깻잎, 팽이버섯, 냉털 야채 넣어 돌돌 말아주면 이런 모양이 나오는데 실리콘 냄비에 넣어 맛을 휘리릭 전자레인지에 8분 돌려 비법 소스 뿌려주면 와 진짜 꼭 드셔보세요. 전자레인지로 익어도 돼? 우삼겹에 깻잎, 팽이버섯, 냉털 야채 넣어 돌돌 말아주면 이런 모양이 나오는데 실리콘 냄비에 넣어 맛을 휘리릭 전자레인지에 8분 돌려 비법 소스 뿌려주면 와 진짜 꼭 드셔보세요.